이제 숨지도 맙시다. 부끄러워하지도 맙시다. 나무위키 라디오가 여러분의 킬링 타임을 책임지겠습니다. 안녕하십니까. 2주 만에 진행으로 돌아온 차기 행정안전부 주사보 이상호입니다. 자, 다들 반갑습니다. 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 저희가 2주 만에 다시 공덕 스튜디오에서 녹음을 하게 됐습니다. 지난주 같은 경우에는 이제 연휴 관계로 다른 신반포 쪽에서 저희가 녹음을 했고요. 함태현 씨 같은 경우에는 지난주에 또 다른 네. 일정이 있어서 부득이하게 녹음에 불참하셨다가 다시 2주 만에 참석을 하셨고 1, 2회가 지금 다 나왔단 말이에요. 맞죠? 네. 함태현 씨 같은 경우에는 사실 어떻게 들었는지 궁금해요. 저는 일단 1회는 그 듣기보다는 이제 네. 인스타그램을 확인을 했거든요. 네. 근데 재욱이 형이 포커싱이 이제 다 돼 있어가지고 네. 저는 그냥 재욱이 형 어깨 너머에 있는 네. 사람으로서 한번 봤고요. 2회도 들어봤는데 확실히 이제 진행은 네. 상호 형이 그러니까 재욱이 형을 무시하는 게 아니라 이제 재욱이 형은 그런 뭐라 그러지? 좀 메인은 안 되고 잠깐만. 재욱이 형 그래도 표정은 좀 아, 좋으세요. 네네네. 네. 너무 좀 그냥 굳어 있어가지고. 네. 노재욱 씨라고 해요. 네네네. 재욱 씨 씨가 삐지지 마. 아, 삐진 게 아니라. 네. 이제 감초 같은 그런 약방의 감초 같은 역할을 하면 될 것 같아요. 네. 아, 그래도 저기 2회 때 물론 이제 진행해서 다소 버벅거림이 있긴 했지만 그래도 2회 때 마지막에 묵직하게 또 웃음 한 방 터뜨려주고 하락상 괜찮았어요? 비펴요 왜? 아, 제가 웃음 터뜨렸었나요? 네. 마지막에? 네. 기억이 가물가물해가지고. 네. 막판에 딱 내려놓으니까 아. 갑자기 빵빵 터지더라고요. 네. 거의 뭐 뭐- 가비지 타임 때 득점을 몰아붙인 거죠. 그죠, 그죠. 저는 뭐 1회 때 기억밖에 없습니다. 네. 여러분 인스타그램에서 영상 확인하시면 되겠고요. 네. 그래도 그래도 본인은 1회 그래도 나름대로 활약상을 있었으니까 괜찮겠지만 2회 때 안 나왔는데 빈자리가 전혀 안 느껴진 함태현은 지금 얼마나 초조하겠어요. 그렇죠. 근데 초조해요? 아니 근데 저는 솔직히 초조하지 않습니다. 그래요. 그 이제 저희들끼리만한 그런 이제 약속 이제 네. 솔직히 이제 까놓고 말해서 못하면 못 나온다 이런 장치가 아, 그렇죠. 이거는 이제 또 설명을 드려야 되죠. 네. 네네 이거 아직 네 먼저 얘기하세요. 여하튼 저는 전혀 그런 걸 못 느끼고 네. 그냥 이제 앞으로 열심히 네. 열심히 해서 또 재밌게 또 어떻게 웃음 드리는 네. 그런 함태현이 되고자 노력하겠습니다. 그래요. 뭐 지금 뭐 끝인사를 해주셨네요. 거의. 네. 굉장히 모범적인 끝인사였죠. 그렇습니다. 고생하셨고요. 네 다음에 뵙겠습니다. 아니 저기 그 2회 때 네? 그거 들었어요? 노재욱 씨가 이제 막판에 야 장영실이 뭐냐 하면서 물시계 막 이런 거 들었어요? 그거? 아니 근데 저도 듣긴 들었거든요. 네. 근데 오늘 한번 보세요. 아 근데 오늘도 노재욱 씨 쎄. 오늘 보세요. 오늘 전 주제를 다 아니까 네 가지를 다 아는데 이것도 만만치 않아요. 노재욱 씨 오늘 주제도. 아니 뭐 준비를 뭐 진짜 엄청 많이 넣었어. 뭐 계속 아, 휴대폰 아닙니다. 확인하고. 아니 그리고 옷차림도 1회 때 그냥 후질근하게 왔다가 오늘은 좀 빡세게 하려고 살짝. 셔츠까지 입고 예. 면도도 맞죠? 했어요. 아니 뭐 영상이 올라오는 걸 보고 느꼈구나. 네, 조금 부담이 생겼어요. 네. 조금 신경 써봤습니다. 네. 그래요. 지금 여자친구하고 만난 지 이제 한 달 됐잖아요. 네. 뭐 갑자기? 아니 그냥 여자친구분도 혹시 아세요? 방송하고 있는 거를? 아, 알고 있습니다. 애청자죠? 애청자. 네. 아 진짜요? 네. 어. 잘 들어주고 네. 모니터링도 또 해주고 피드백도 진짜? 주고. 어떤 피드백을 했습니까? 말이 너무 느리다. 그래서 말을 빨리 하려고 네, 이렇게 좀 연습도 좀 해봤고 그다음에 갑자기 빨라졌어. 네, 특정 단어를 네. 반복한다. 뭐 네. 그래갖고 이제 뭐 이런 것도 하나하나 다 지적을 해주더라고요. 그래서 네. 참 고맙게 그걸 잘 받아들여가지고 앞으로 또 좋은 모습 저도 보여드려야죠. 네. 알겠습니다. 자, 그러면 이번 주 세 번째 주제 테마는 바로 노재욱 씨가 제안한 주제인데요. 역사 속의 그 암군 이란 주제인데 암군에 대한 정의부터 먼저 해야 될 것 같아요. 네. 암군이 무슨 뜻인지 먼저 노재욱 씨가 그 정의를 해주신다면? 저는 몰라요, 암군이 뭔지. 아니, 저는 역사 속 최악의 폭군을 하자고 처음에 제안을 했는데 네. 상우 씨랑 그 연직 씨가 이제 암군이라고 표현을 해가지고 그때 그렇죠. 처음 들은 단어기 때문에 네. 맞아. 네. 사실 왔을 때도 저랑 재욱이 형은 연직이 형한테 물어봤거든요. 그 암군이라는 단어가 실제로 있는 단어냐. 아,
이러면은 이거 청취자들이 올릴 신뢰를 하겠어요? 네. 아니 힘들지? 꼬이지? 네 생각대로 안 되니까. 야 이거 준비했구나 나 아닙니다. 진행이란 게 아닙니다. 어렵지? 저는 암군의 정확한 의미는 뭐 이제 그 어쨌든 나라나 이런 네. 걸 뭐 망가뜨렸다고 해야 될까요? 네. 뭐 그렇게 표현할 수 있겠죠. 네. 뭐 군이야 당연히 임금 뭐 왕인 거고. 그렇죠. 네, 뭐 그 나라의 이제 최고 지도자 뭐쯤 정도 될 수 있겠네요. 네. 네네네. 뭐 나름 무난한 설명이었네요. 생각보다. 네, 감사합니다. 뭐, 네, 뭐 사전적인 것처럼 이렇게 자세히는 못하겠고, 네. 네네네. 이 그렇습니다. 정도로 하겠습니다. 알겠습니다. 그래서 저희가 오늘 4명의 암군을 준비를 해봤습니다. 네. 제가 이 순서를 같은 경우는 뭐 제가 좀 정하도록 하겠습니다. 그래서 제가 4가지 주제를 들었을 때, 이 주제가 먼저 첫 방으로 딱 띄우면은 괜찮겠다. 오. 바로 이현직 씨가 준비한 주제입니다. 제 거군요. Let's go. 저는 오늘 준비한 분이 네. 사실 약간 좀 마이너한 곳에서 컬트적으로 좀 인기가 많으신 분이죠. 이거 마이너라고 볼 수 있나요, 이제? 이젠 메이저, 네. 이젠 약간 좀 올라오신 분인데 그렇죠. 오늘 준비한 분은 궁예입니다. 궁예. 궁예도 뭐 대표적인 암군보다는 폭군 쪽에 좀 더 가까운 그렇죠. 분이죠. 네. 그래서 오늘 궁예를 준비해왔는데 네. 이 암군이라는 주제가 있잖아요. 네. 사실 저는 이제 암군이 그 지도자가 재임하는 기간에 모든 기간에 꼭 다 망하는 건 아니라 특정 기간에 망했어도 암군이지 않나라는 생각이 들어서 궁예를 준비했습니다. 네. 사실 이 궁예라는 사람이 되게 여러 가지 막 이렇게 베일에 쌓인 게 되게 많은 사람이거든요. 네. 태어난 해부터 아빠도 누군지 몰라요, 정확히 아직. 사실 뭐 저기 신라 시대 때 47대 국왕 헌인왕의 아들이냐 아니면 경문왕의 아들이냐 그것도 왔다 갔다 하긴 맞아요. 하는데 네. 어쨌든 뭐 지금까지 정설에 가깝게 받아들여지는 거는 신라 시대 귀족 왕족에 가까운 핏줄이다까지고 그래서 태어났는데 이분이 이제 정실 쪽이 아니라 약간 서자 쪽 이제 핏줄이라 가지고 나중에 태어났을 때 집 위로 흰 빛이 들지 않나 여러 가지 불길한 징조가 많았기 때문에 이 아이를 높은 곳에서 버리라고 해요. 그래서 그때 이제 친모가 높은 곳에 던져 죽이려고 하는 거를 밑에 있던 유모가 가까스로 받아서 네. 이제 몰래 숨어서 키우기 시작했다고 합니다. 근데 이제 이때 궁예가 애꾸눈이 돼요. 그 유모는 외야수 했으면 되게 잘했겠네요. 아유 어마어마했겠죠. 외야수비도 범위도 넓고 그걸 어떻게 받을 생각을 했지 대단합니다. 진짜 높이서 던졌는데 네. 굉장히 안정적으로 잡았어요. 그러니까요. 근데 하나 이제 준비된 것 같은데 뭔가. 이거 어떻게 좀 밀래 이거를? 견제를 안 해서 형이. 정말. 아이고, 여기 말 같지도 상우 씨가 않은 외화수. 주제만 알아요. 막 해야 되는 거 주제만. 아니야. 알겠습니다, 정말. 알겠습니다. 근데 이때 봤다가 이제 실수로 눈을 찌릅니다. 네. 그래서 이때부터 약간 궁예의 시그니처라고 볼 수 있는 그 애꾸눈. 애꾸눈. 예, 그 마블의 그 뭐죠? 국장님. 국장님. 그 국장님 단어가 생각이 안 나고 퓨리. 그 어머니만 기억이 나서 그분 생각하면 그 어머니요? 네네네. 그 번역 실수 그거? 예. 아, 어쨌든 그래서 애꾸눈이 그때부터 됐고요. 네. 그래서 어릴 때부터 되게 사고뭉치였다 그래요. 그냥 막 되게 막 여기저기 막 툭툭 건들면서 누구 괴롭히고 막. 근데 이제 유모가 이제 사실을 이제 깝니다. 패를. 너는 사실 신라의 왕자 출신이다. 그러니까 갑자기 3달살한 절로 들어가 중이 돼 버려요. 충격을 받았군요. 네. 그래서 저는 이제 중이 됐다길래 이제 모든 걸 내려놓고 이제 뭐 해탈했다 이런 건 줄 알았는데 네. 중이 되고 참 들어가서도 딱히 뭐 이렇게 삼국사기 기록을 보면은 그 절의 계우를 잘 지키는 편도 아니었고요. 또 겁도 없었고 용감한 기운이 많았다 뭐 이런 표현이 있어요. 약간 그 변희재 씨 옆에 있는 성호스님 같은 그런 느낌인가요? 죄송합니다. 제가 방금 말씀하신 분들 인물을 제가 잘 몰라서요. 그 성호스님이라고 그 변희재 씨라는 분이 계시는데 이분 되게 유명한 분이에요. 나중에 보세요. 예. 아니 막 그 스님 막 욕을 하고 그래. 그렇군요. 예. 쌍욕을 하고 그래 그 스님. 예. 뭐 일단 알겠습니다. 죽여라! 빨갱이를 죽이자! 빨갱이를 죽이자! 하나가 유권자 여러분, 빨갱이를 죽이, 야, 이 씨발놈아! 야, 이 개새끼야, 그 뭐야? 빨갱이를 죽이자! 저 새끼 찍어! 저 새끼 찍으라고 찍어놨지? 개새끼, 안 나 어디다 저거 새끼인데 죽으라고! 야, 이 빨갱이 새끼야! 야, 이 새끼, 어디다가 갑자기, 이 씨발놈아! 빨갱이 새끼! 지금 나한테 왜 욕을 해, 씨발놈이! 빨갱이를 그래서 절에 들어갔는데 나중에 절에 나와서 도적대의 부하로 들어갔다라는 기록이 있기 때문에 뭐 네. 절에 들어가서 뭐 무술 연말한 게 아닌가 뭐 용감한 기운도 있었다고
뭐저 야사에 따르면은 고기도 먹었다 그래요. 중이 됐는데 심지어 다른 승려한테도 이렇게 강제로 먹이고 그랬답니다. 그러니까 이제 좀 많이 당해봤잖아요. 다른 중들이. 네. 하루는 이제 궁예가 그 집이죠. 중이니까 절에 늦게 밤늦게 들어온 날이 돼가지고 야 우리가 당할 수만 없다. 우리가 오늘을 한번 얘 먹여보자 하고서 이제 개 할당량에 있던 저녁밥을 걔 방에다 이렇게 엎어버립니다. 이제 궁예가 들어와서 보죠. 야 이거 뭐냐? 그랬더니 그거 네 밥 먹어. 그랬더니 궁예가 화도 안 내요. 그 성격도 더럽다는 사람이. 그래서 뭐 하나 했더니 갑자기 물 한 바가지를 들고 가서 방에 부어버립니다. 왜 저래? 이랬더니 나 밥에다 물 말아 먹는 건데? 지랄 한번 하니까 이제 거기 있던 승려들이 진짜 아우 저건 아니다. 나는 더 이상 못 건드리겠다고 더 이상 뭐 건들지도 않고 그냥 내버려 뒀다라는 기록도 있어요. 이건 좀. 네, 그래서 위에 성격이 괄괄하다라는 표현이 아무래도 성격이 좀 드세고 좀 약간 더럽다라는 표현을 돌려서 하는 게 아닌가. 이때부터 싹수가 보였네요. 폭군이 될 기질이. 그렇다고 볼 수도 있죠. 네. 일단 기본 자질을 갖췄다. 네. 그렇게 볼 수 있겠습니다. 그래서 사실 제가 여기다 간단하게 요약을 해놓은 게 있는데 이제 약간 미친놈이다. 요약을 하나 해놨어요. 나중에 이제 독립을 해서 나갑니다. 앞서 네. 말씀드렸다시피 도적대 부하로도 들어가고요. 네. 거기서 세력을 차근차근 키워나가서 자기 세력을 만들어 독립까지 해내고서 이제 저기 897년에 왕룡이라는 사람의 땅 송악이라는 곳을 수도로 정하고서 네. 나라를 이제 세울 준비를 합니다. 네. 거기 송악이라는 곳이 현재 그 개성이에요. 그렇죠. 네, 북한 지역에 현재 있는. 그리고 그 왕룡의 아들을 자기 세력의 2인자급으로 등용하기 시작하는데 그 2인자가 바로 네. 왕건입니다. 네. 많이들 이제 약간의 역사에 관심이 있다면 다들 아실 만한 그렇죠. 그런 그렇죠. 인물이죠. 그 얘기가 있더라고요. 이제 그 왕룡이 합류를 한 게 단순한 합류가 아니라 왕룡이 그 전부터 송악 지역에 그 옛 고구려의 귀족들이 고구려가 망하고 나서도 그쪽에서 따로 세력을 형성해 있었는데 네, 맞습니다. 그 세력을 포용했다. 그래서 제가 여기서 방금 전에 좀 간단하게 말하긴 했는데 영토를 넓히기 시작한 게 강원도 지역부터였거든요. 네. 거기가 이제 옛날 고구려 세력 그 호족들이 많이 있던 곳이었어요. 소위 그 패서호족이라 그러죠. 예, 예, 예. 이야. 그래서 그 고구려 관련된 호족들을 이제 끌어안아서 자기 세력화를 한 거죠. 네. 그래서 나중에 901년에 고려라고 국호를 정하고 수도는 그대로 송악으로 둡니다. 네. 그래서 이게 좀 국사를 이제 어느 정도 열심히 배우신 분들은 고려라고? 뭐가 이상한데 내가 아는 거랑 하실 수 있는데 사실 그 궁예가 있던 시절 나라 후고구려라는 거는 나중에 역사가들이 좀 편하게 이름 지정을 하기 위해서 이제 후고구려라고 지정을 하고요. 사실 우리가 알고 있는 고구려, 후고구려, 고려 세 개 모두 정확한 나라 명칭 고려입니다. 그렇죠. 네, 그래서 근데 그 분간을 하기 위해서 나눠져 있는 거고요. 그래서 처음엔 괜찮았어요. 사실 뭐 민심도 잘 잡았다 그랬고, 네. 뭐 카리스마도 있다 그랬고, 군사적 통치, 전술적인 것도 굉장히 어느 정도 뛰어난 편이라고 봤대요. 나라를 개국할 정도였어요. 근데 갑자기 이제 송악에서 철원으로 수도를 옮기려고 합니다. 이때부터 이 사람이 뭔가 이상한 낌새가 시작이 돼요. 시작되는구나 이제. 혹시 철원을 혹시 가보신 분이 있나요? 저요. 왜 가셨죠? 저요? 네. 군대 갔겠지. 아니요, 저는 해군 나와서. 해군이요? 네. 철원 자주. 오늘 잘 안 풀리네요. 아닙니다. 말하세요. 죄송합니다. 네. 간 이유는 그냥 놀러도 가고. 네. 아, 가까우니까요, 네, 집에서. 네네. 가깝진 않아요. 그러니까 제 할머니 댁이 양구인데 그 양구랑 철원 이렇게 가까워가지고 이렇게 네 그랬었죠. 옛날에. 춘천이랑 철원도 실제로 거리가 좀 있는 편인가요? 네, 완전 있어요. 춘천, 영동이랑 네, 조금 있어가지고. 아, 그래요? 네네. 좀 있습니다. 네. 제가 군생활 철원에서 했었는데 사실 여기가 맞죠. 날씨가 제정신이 아닙니다. 여기가. 되게 춥다고 막 하잖아요. 네네네. 한국의 시베리아다 뭐 그런 얘기가 있는데. 맞습니다. 되게 추운데 여기로 수도를 옮겨요. 근데 또 그냥 수도만 이렇게 옮긴 것도 아니고 이제 지금으로 치면은 이제 혁신도시는 뭐 그런 신도시를 또 하나 이제 철원에 개발을 하면서 수도로 옮길 생각을 해버린단 말이에요. 뭐 약간 3기 신도시 이런 느낌으로. 예. 그러니까 뭐 대규모 토목공사도 하면은 그럼 당연히 세금도 올라가고 그치. 사는 백성들이 이제 거기 토목공사에 투입이 되겠죠. 근데 그때부터 이제 민심이 작살이 나기 시작하고 백성들의 삶에도 굉장히 큰 피해가 이제 시작이 됩니다. 그러더니 뭐 하나 좀 추가를 하자면 사실 그 당시에 가장 중요한 운송수단이 철도 같은 게 없어서 그렇죠. 맞죠. 바다나 이제 강 따라서 좀 그 물자로 운송하는 게 국룰이었단 말이에요. 네. 뭐 지금으로 이제 우리가 배우기를 뭐 한강이 있어서 서울이 발전, 한양이 발전을 잘했다 이런 얘기를 하잖아요. 근데 철원에 뭐가 있습니까? 바다 없죠. 산 한가운데니까, 네. 육지 한가운데니까. 그리고 강, 한탄강이 있긴 한데
강에 배가 들어갈 만한 곳은 아니에요. 또 거기가 상류잖아요. 그쵸. 네. 심지어 이게 배가 문제가 아니라 물이 하도 없어갖고 배농사도 안 될 정도였기 때문에 쌀도 없었답니다. 먹고 살기도 힘들 정도로. 이제 그런 데로 옮기기 시작을 했고 나중에는 이제 자기 부인이랑 두 아들을 살해하는 지경에까지 가게 됩니다. 그 강씨. 예, 부인 네. 강씨라고 하죠. 태조왕건에서 그 김혜리 씨가 맡은. 예, 예. 네. 그래서 뭐 공식 명칭은 이제 강비죠. 네. 이제 왕비이기 때문에. 네. 아, 근데 이게 좀 저도 이제 이거 그 부인 강씨가 죽는 그 상황에 대한 기록을 한번 찾아봤었는데 네. 깜짝 놀랐습니다. 왜 죽였죠, 근데? 이때가 이제 저희가 드라마에서 태조왕건 때 봤던 장면이 시작이 돼요. 태조왕건에서 그 컬트적인 인기가 시작했던 부분이 그거잖아요. 그 눈을 감고 그 짐이 관심법을 통해 다 알 수 있느니라는데 갑자기 기침 소리를 내니까 네, 맞아요. 누가 기침 소리를 내었어 하면서 이제 마구니가 꼈다. 네. 그래서 뚝배기 깨잖아요. 네. 그 장면이 시작이 되는 겁니다. 여기서부터. 저 사실 이제 부인은 궁예가 약간 폭정을 시작하니까 직언을 합니다. 이것을 봐라. 네, 옳지 않은 일을 너무 많이 한다. 그랬더니 갑자기 궁예가 그 말을 했더니 뭐 돌았나 봐요. 그러니까 휘끗 보니까 나는 네가 다른 남자랑 간통하고 있는 걸 안다. 그걸 관심법을 안 거예요? 예, 관심법으로 안다. 야, 그 예. 정도면 궁예는 저기 왕이 아니고 흥신소에서 일해야 되지 않나요? 그 이상입니다. 그래서 관심법으로 네가 부정한 짓을 저지른 걸 다 안다. 그러더니 이제 저자를 죽여라라고 하는데 죽이는 것도 그냥 죽인 것도 아니고요. 이제 고서 기록상으로 이제 살해 방식도 세척이 되는 쇠방망이를 네. 달군 다음에 네. 이제 그 중요 부위라 그러죠. 거기를 찔러서 죽였다고 합니다. 어휴. 그래서 이때 장난이 아니에요. 이때부터 이 사람이. 그러니까 이제 그 강씨 살해 사건을 계기로 더 흑화하기 시작한 거예요? 사실 그거가 계기라고 보기는 힘들고요. 사실 이때부터 좀 시작이 됐다. 이제 어느 정도 궤도에 오른 상태였죠. 근데 그거를 이제 두 아들들이 이제 말릴 거 아니에요. 근데 가볍게 두 아들도 그 보내버립니다. 그 부인이랑 같이. 자기 친아들을. 예. 그래서 근데 이게 또 기록상에는 그 흔히들 역사는 승자의 그쵸. 기록이라고 하잖아요. 그치. 그래서 나중에 이제 역사가들 분석으로는 이때 뭐 부인을 죽인 게 뭐 관심법으로 누구 조질라는 게 아니라 그 외가 쪽 그 세력 좀 어떻게 하려고 이제 한 것이 아니라는 추측이 있는데 본인의 이제 권력 강화를 위해서 방해가 예. 되는 외척 세력들을 제거하기 위해. 근데 사실 결론적으로는 네. 강씨 부인 죽이면서 그쪽에 있었던 고구려 패서호족들의 그 여론이 다 돌아섭니다. 오히려 이제 역풍이 예. 온 거네요. 난리가 난 거죠. 근데 이때부터 이제 또 궁예가 황권 강화를 위해서 무리수를 했다고 보는 기록이 꽤 있는데 아까 관심법 얘기를 했잖아요. 네. 이때부터 본인을 미륵이라 칭하기 시작합니다. 나올 게 나왔군요. 예, 나올 게 나왔죠. 저희가 알고 있는 그 짐이 관심법으로 다 알 수 있어. 그래서 관심법으로 사람의 마음을 뚫어본다고 이제 막 주장을 해요. 네. 그랬더니 자기가 관심법 봤을 때 이자의 머리엔 마구니가 가득해 하면서 본인이 이름을 지은 법봉으로 네. 법봉입니다. 한자로도 법자에다가 봉은 그 막대기. 그래서 그걸로 신하를 때려 죽이고요. 심지어 그 기록상에는 정확하게 광기를 일으켰다라고 써 있어요. 진짜. 네. 근데 이것도 이제 역사 공부하시는 분을 분석하는 것 중에 하나가 네. 대강 봤을 때 갑작스럽게 자신의 왕권을 좀 강화하는 과정에서 나온 것으로 보일 수도 있지 않냐라는 이야기도 좀 있긴 해요. 이제 뭐 궁예를 실드 쳐주는 그런 의견인가요, 그거는? 이제 최대한 이성적으로 분석을 한 거겠죠. 그래서 이게 왜 미륵이 나왔냐 하면 이제 신라 후기 때 되게 흉흉하잖아요. 나라가 망해가는 상황이니까. 네. 이제 그때 되면 백성들이 어딘가에 좀 믿을만한 거 이런 게 좀 생기기 시작하잖아요. 그때 많이 유행했던 게 미륵신앙이었다고 해요. 네. 그래서 이제 그거에 궁예가 기대어서 내가 미륵이다. 날 믿어라. 거기다가 이제 자신을 신격화해서 뭐 관심법으로 또 절대 복종을 위해서 쓴 게 아니냐라는 굉장히 이성적인 분석이 있는데 일단 공식 기록에는 광기를 일으켰다라고 써 있다는 게 일단 중요하고요. 근데 여기서 뭐 사람만 죽인 게 아니고 나중에는 이제 사이비 교주까지 합니다. 이제 미륵을 사칭하고 불경까지 써요. 본인이. 무려 20권짜리입니다. 이게 기독교로 치면 이제 목사가 스스로 성경을 해석해서 예, 그죠? 자기가 성경을 썼다는 얘기 아니에요. 맞습니다. 그래서 20권을 썼는데 네. 이게 불경에 대해서
강설을 했단 말이에요. 네. 근데 이 불경 내용이 뭐 이제 불경이라 할 것도 없고 뭐 장작으로나 써야 될 정도의 내용이었나 봐요. 네. 그래서 그 당시에 이제 지금 뭐 불교에서 유명한 그 파가 뭐였죠? 조계종? 조계종. 이런 거잖아요. 그 당시에 이제 굉장히 유명한 파 중 하나가 이제 선종? 아니 선종이 아니고 제가 갑자기 머릿속이 하얘지네요. 법상종이라고 있는데 아, 거기서 되게 유명한 그 네. 법상종의 거두라고 부를 만한 이제 석총이라는 분이 네. 그 강설을 듣고서 일단 회개한 이야기로 내가 남을 가르칠 수 없다라고 딱 얘기를 하니까 그 자리에서 철퇴로 조집니다. 맞아요. 이 태조왕건에서 본 것 같아요, 그 장면. 태조왕건에서 약간 각색이 돼서 석총이라는 분이 나오는데 궁예한테 이제 불경에 대한 안 좋은 얘기를 하는 게 아니라 궁예한테 직언을 하는 장면이 나옵니다. 그랬더니 이제 바로 마군이 조지고서 그 왕건 태조왕건에서 바로 철퇴로 돌아가시죠. 네. 그래서 그 자리에 철퇴 먹고 돌아가셔요. 네, 그쵸. 석총이라는 분이. 네. 그러니까 이걸 보면은 결국 미륵이라는 것도 종교 하나 만들어서 네. 자신만의 불경을 퍼뜨리고 사이비 교주까지 한 겁니다. 어떻게 보면은 전형적인 독재자 패턴이죠. 그거를 좀 긍정적으로 보자면 이제 본인이 미륵을 참칭하고 뭐 불경을 만든 것은 그 권력 강화의 수단으로서 자신을 이제 신격화해서 네. 그 호족들이나 귀족들을 제압하기 위해 그렇죠. 그렇게 긍정적으로 보자면 그렇게 볼 수도 있겠네요. 최대한 긍정적이고 이성적인 분석하에 앞서 나왔던 과정들은 이제 백성들이 자신을 바라보게 하고 네. 자신을 신격화해서 확실한 왕권을 휘어잡는 신하들을 복종시키려 하는 과정으로 분석할 수도 있는데 네. 근데 사실 기록되어 있는 것만 보면은 이게 사람이 할 짓인가? 그쵸. 저 정상적인 정신이 건 아니에요. 약간 문제가 오지 않았나. 네, 그래서 그런 얘기도 많이 하죠. 네. 궁예 보고. 그래서 사실 이제 그 왕권 강화하는 과정엔 저희가 또 잘 알고 있는 분이 한 명 있잖아요. 조선시대 때. 네. 킬방원. 예. 네. 그래서 그 장인어른께서 돌아가실 때 그 부디 그 장인어른께서 자신의 다른 아들들은 네. 저기 시골로 보내서 농사나 짓게 해달라고 부탁을 할 때 이방원이 이제 예 알겠습니다 장인어른 한 다음에 나중에 장인어른 돌아가시고서 네. 그 아들들도 장인어른 곁으로 보내버렸거든요. 그렇죠. 네. 그러니까 그런 식으로 이제 왕권 강화하는 경우는 굉장히 많은데 네. 여기는 이제 굉장히 특이하죠 방식이 음. 궁예 같은 경우에는. 그래서 뭐 결국 모두한테서 반발을 할 수밖에 없잖아요. 백성들도 뭐 세금도 많이 내라 그래, 공사도 하라 그래, 뭐 살기도 힘들어. 뭐 호족들도 마찬가지로 뭐 강씨 부인 죽일 때부터 갔고요. 신하들도 이제 저 사람이 오락가락하는 게 아닌가. 아니면 나 가만히 있다가 죽는 거 아닌가 그 정도 생각이 들겠잖아요. 심지어 종교도 건든 거예요, 사실 이거 보면은. 이제 민심이 나락가는. 네, 민심이 완벽하게 날아가죠. 모든 부분에서 자신에게 지지하는 세력이 없어지죠. 그렇다 보니까 제가 앞서서 고려가 901년에 생겼다 했잖아요. 네. 918년 6월에 왕건을 왕으로 올리기 위한 정변이 생깁니다. 네, 쿠데타. 이제 임기 18년 만에 생긴 네. 일인 거죠. 그래서 삼국사기나 고려사 이 두 가지를 또 이렇게 같이 보게 되면은 이제 왕건을 올리기 위한 정변이 생기니까 철원에 있던 궁예가 이제 런을 합니다. 도망을 가는데 네. 숨어 있다가 부양이라는 지역, 현재는 이제 강원도 평강군이라는 곳에서 멀리도 갔네. 네. 그 진짜 너무 배가 고파서 네. 그 민가로 내려가서 보리삭을 주워 먹다가 네. 백성들에게 발견돼서 그 자리에서 맞아 죽습니다. 알아봤네요, 근데. 아니, 워낙에 특이하니까요. 일단 눈이 없잖아요. 애꾸눈에다가 애꾸눈이니까. 예. 벗고 있지. 눈 있는 척 하면 안 되나? 그리고 아마 굉장히 안 들키기가 힘들었을 거예요. 아마 네. 미륵 신앙이라고 본인을 미륵이라 칭하면서 나를 섬겨라 이런 식으로 홍보를 또 많이 했을 거기 때문에 네. 어쨌든 뭐 여러 가지 얘기가 있어요. 맞아 죽었다, 돌 맞아 죽었다, 죽창에 찔렸다 이런 얘기가 있는데 결국 어쨌든 백성들한테 죽는 게 궁예의 엔딩입니다. 최후구나. 네, 그래서 궁예가 뭐 857년, 869년 두 해 중에 한 해에 태어났다고 나와요. 네. 근데 이게 오락가락하는 거는 궁예가 충년에 태어났다라는 기록만 남아 있어서 약간 이게 12년 단위로 왔다 갔다 하는 거고요. 헌원왕의 아들이면 이제 850 몇 년이요? 857년인 거고 그치, 경문왕의 아들이면 경문왕의 869년이 되는 거고요. 야. 그래서 918년에 죽는 거는 동일합니다. 네. 어쨌든 모든 기록에서는. 그래서 결국 따져보면 군사적인 재능, 뭐 통솔력, 카리스마, 뭐 민심을 휘어잡는 능력, 심지어 나라를 세우기 전에 본인 세력 키울 때는 모두에게 동등하게 대하고 뭐 재산도 여러 가지로 잘 고루 분배하고 했던 모습도 있다고 나와 있어요. 네. 근데 이제 나중에 나라를 세우고 이후에 좀 사람이 이상해진 그런 케이스를 볼 수 있겠죠. 초심을 잃어버린. 네, 초심도 잃고 폭정과 이제 뭐 이 사람이 이제 정상적인 모습이 아닌 것 같다. 이제 그런 모습을 확실하게 몰락을 해버리는 그런 케이스라 네. 볼 수 있겠습니다. 네. 근데 또 특이한 게 제가 앞서 미륵신앙이라는 얘기를 한번 했잖아요. 네. 사실 이게
강원도 지역이 궁예의 어떻게 보면 자신의 그 지역이거든요. 그 크고 자란 지역. 자신의 기반인 지역이 강원도 지역인데 그래서 강원도 시작을 한 곳도 있고. 근데 이상하게 고려가 많이 있었던 철원 지역이 아니라 안성에 아직 미륵신앙이 남아 있습니다. 엉뚱하게. 네. 이 아직 제가 그 이유까지는 제가 조사를 해봤는데 정확하게 나오진 않았는데 네. 안성 가면은 미륵신앙이 그대로 남아 있어서 그 미륵에 궁예가 조각이 되어 있는 돌도 꽤 있고요. 그래요? 네, 굉장히 특이한 신앙이 아직 남아 있긴 하더라고요. 되게 특이하네요. 의외로 또 그리고 뭐 이게 안성을 제외하면 뭐 당연한 거긴 한데 구전되어 오는 이야기들 있잖아요. 네. 전부 다 궁예한테 안 좋은 얘기만 내려오더라고요. 강원도 지역에서. 근데 그건 하나 남아 있어요. 철원 지역에는 조금 좋은 얘기가 나와 있긴 한데 네. 이제 그게 사실 그 쌀 농사가 잘 안 된다 했잖아요. 네. 쌀 농사가 잘 안 되니까 쌀 파시는 분들이 돈을 많이 벌어서 좀 긍정적인 얘기가 남아 있는 게 아니냐. 그러니까 결국 이것도 긍정적인 얘기도 백성들은 죽어나는 상황에서 나왔다. 뭐 그렇게 볼 수 없습니다. 그래서 저는 이제 뭐 여러모로 정상적이었는지 미쳤는지 알 수는 없지만 네. 모두에게 그 민심을 잃어버린 궁예를 선택해서 오늘 한번 와봤습니다. 이게 그 백성들이 철원 내에서 백성들만 이제 좋아했다 그랬잖아요. 백성도 아니고 이제 그 역사가분들 말씀으로는 네. 철원에서 쌀을 취급해서 파는 사람들이 좋아하지 않았냐. 본인들의 이익이랑 좀 집결되어 네, 있으니까. 그 당시에 쌀 가격이 네. 폭등을 했다 그래요. 이게 이런 거랑 좀 비슷한 얘기는 좀 반대되는 개념이긴 한데, 예전에 그 김현미 전 장관님이 일산을 지역 기반으로 하시는데, 이 얘기 할 줄 알았어. 그분이 네. 부동산 대책 때문에 일산 집값이 떨어져가지고 정작 자기 지역구에서는 인기가 없어요. 약간 좀 그런 거에 안티테제 같은 느낌이네요. 약간. 네. 뭐 그렇다 볼 수 있겠네요. 네. 아니 함태현 씨 강원도인데 뭐 궁예 얘기 들은 거 없어요? 아니, 그러니까 지금 함태현 분량에 마구니가 꼈거든요. 그냥 한 주 쉬고 왔더니 빡세지? 이게 쉽지 않네. 네. 아, 자기 밥그릇 자기가 챙겨 먹어야 돼요. 맞아요. 너무 쉽지 않네. 여기 살아남기가. 근데 그게 철원 알기로는 대표 캐릭터가 궁예 아닌가? 아, 그런 마스코트 있던 걸로 기억을 해요. 저 오, 군생활 진짜로? 때. 네. 뭐 있었어요. 진짜로? 뭐 있었어요. 오. 그래서 저는 잘 모르겠는데 제가 이제 좋아하는 유튜브 채널 이제 피지컬 갤러리라고 네. 아, 예. 거기 그렇죠. 그 계란 아저씨가 지금 네. 철원국에 계시죠. 철원국에 계시잖아요. 그 철원 마스코트랑 뭐 이렇게 뭐 벤치프레스하고 뭐 그런 거 봤거든요. 근데 뭐 그런 거. 그리고 철원 하면 솔직히 군부대 맞잖아요. 맞죠. 그래서 백골사단이 거기 있었나? 이제 네, 뭐 3사단이 네. 그 근방에 있죠. 제 그렇죠. 친구들의 이제 썰을 좀 살짝 풀면 네. 이제 이렇게 자기가 이제 철책 그 근무를 쓰고 있는데 뒤쪽에서 뜨거운 바람이 느껴졌대. 뜨거운 바람. 그래서 이제 딱 뒤를 들어봤는데 진짜 이따만한 포토만한 멧돼지가 그 GOP 장병들은 그 얘기 계속 하더라고. 멧돼지가 엄청 크고. 맞아요. 그리고 크게 두 가지가 있죠. 멧돼지가 크다라, 그 다음에 너네 독수리 봤냐. 맞아. 독수리가 무슨 비행기만 하다고 근데 그러더라고. 이게 독수리 썰이 제 네. 친구가 밤에 이제 근무 쓰는데 너무 피곤해가지고 이제 너무 피곤하다. 이제 들어가서 뭐 해야 되겠다 이러는데 저기 앞에 어떤 꼬마가 있더래요. 꼬마가. 맞아요. 어떤 꼬마가 꼬마가 이제 이게 약간 쭈그리고 있는 형태잖아요. 약간 네. 쭈그리고 있는데 쭈그리고 앉아있는. 얘가 가만히 있지 않고 이렇게 양옆으로 이렇게 움직였대요. 그래서 내가 너무 피곤하니까 지금 가위가 눌렸나 보다 했는데 이제 어떻게든 꼬마를 깨워야 될 것 같아가지고 네. 꼬마 이랬는데 갑자기 꼬마가 날개를 비들면 아이, 근데 진짜예요. 저도 경험해본 거예요, 저거는. 독수리가 그냥 와 이렇게 에이. 진짜예요. 이게 저분은 지금 옆에 분이 웃기니까 지금 견제 들어간 거예요. 왜 이렇게 견제를 해? 아닙니다. 저도 깜짝 놀랐던 게 독수리 한번 이제 막 되게 뱅글뱅글 돌아요. 저 이제 군부대 있을 때도 철원에서 했으니까. 가끔 내려앉는단 말이에요. 가끔 멍청한 애들 한 명 잡혀요. 가끔 이제 기념사진 찍는다고 이렇게 날개를 양쪽으로 잡고 이렇게 피는데 진짜 커. 성인 남성이 날개를 양쪽으로 잡고 펴도 날개가 다 안 펼쳐집니다. 진짜요? 약간 남아요. 덜 펴져요. 그럼 윙스팬이 그 아테토 구보다 긴 거예요? 거의 그 급인 거죠. 네. 진짜 커, 진짜 크고. 이것도 그렇대. 뭐 철원에 있는 또 벌레들도 엄청 뭐 바퀴벌레가 막 이만하다고 막. 바퀴벌레가 아니고 그 지연. 팅커벨이라고 하잖아요. 이거 손은 왜요? 주먹 감자를 하고 계시잖아. 손은. 제 전완근 좀 자랑하려고. 아니 근데 시골에 솔직히 먹을 게 없는데 왜 그런 생물들은 이렇게 클까? 그러니까. 그게 예전부터 그게 너무 궁금했어. 의문이네. 그 군인들 짬밥 먹고 큰 거 아니에요? 그 얘기 있던데. 나는 잘 모르겠는데 거기는 고양이도
고양이도 거의 뭐 호랑이, 벵갈 호랑이 마냥 진짜 이렇게 아. 크다고 그래가지고 네. 뭐 친구들 또 한간의 썰에 의하면 이제 고양이랑 멧돼지랑 싸우는 걸 봤대요. 에이, 진짜. 짬을 두고 지금 아까 고양이랑 멧돼지랑 싸우는 걸 봤대요. 이거는 조금 MSG가 잔뜩 들어갔네요. 그랬다 이거죠. 어깨가 지금 부담감이 지금 보이네요, 어깨. 그러니까 약간 궁예가 아까 보리삭을 주워 먹었다 그랬잖아요. 네네. 그런 것처럼 이제 그 동물들이 그 짬밥들을 주워 먹은 게 아닌가. 그치. 그러니까 뭐가 맞나 봐요. 그치. 원래 맨몸 운동하는 친구들이 더 강해요. 알겠습니다. 첫 번째 궁예 얘기 잘 들어봤고요. 네. 두 번째는 그러면은 이제 한 주 쉬고 와서 3회 아. 역전극을 노리고 있는 함태현 씨의 주제 한번 들어보겠습니다. 네. 제가 준비한 주제는 역정극이라기보다는 저는 오늘 이 사람을 준비했습니다. 네. 들어보세요. 네. 저는 제가 준비한 사람은 수양대군입니다. 수양대군. 세조. 네, 수양대군입니다. 수양대군 솔직히 다들 아시죠? 알고 있죠. 네. 그 이제 세종대왕님의 지난번에도 세종대왕이 제 이야기 때 나왔는데 그렇죠. 이제 또 나오게 됐네요. 네. 이제 세종대왕님의 아들들이 있어요. 아들들이 있는데 이제 그중 첫째가 문종, 두 번째가 수양, 세 번째가 안평. 이렇게 있는데 이제 세종이 승하하고 문종이 이제 왕위에 오르는데 문종이 좀 몸이 아팠대요. 몸이 너무 아파가지고 이제 죽기 전에 이제 자기의 신하한테 그 부탁을 한대요. 그 이제 내가 죽으면 그 우리 아들 좀 잘 좀 보필 좀 해줘 친구들아 해가지고 단종? 네 단종 좀 잘 보필을 해줘 해서 알겠다고 하고 이제 문종이 죽습니다. 이제 네. 그리고 이제 단종이 올라오는데 이때 이제 영의정인 황보인과 이제 좌의정인 김종서, 우의정은 뭐 정분을 이렇게 해가지고 하는데 이제 여기서 주목해야 될 인물이 김종서라는 인물이에요. 네. 네. 근데 그 김종서가 이제 큰 호랑이라고 되게 정치도 잘하고 뭐 문무를 겸비한 그분도 철원에서 발견됐나요, 그러면은? 잘 모르겠어요. 잘은 모르겠는데 여튼 문무를 겸비한 그런 인물이었대요. 그래서 이제 그 이제 왕권이 살짝 이제 약화되고 이제 신하들이 조금 이제 세력이 세지는 그럴 수밖에 없죠. 왕이 그쵸? 어디다 보니까. 그렇죠. 근데 이제 그거를 탐탁지 않게 본 사람이 우리 이제 수양대군 네. 세조죠. 그래서 이제 세조가 한 번은 야 이게 무슨 누구 나라냐 이런 식으로 이제 반기를 들었대요. 이거 여기는 이시의 나라지. 너네 나라가 아니야. 너네는 지금 잘못 알았어. 이러고 있는 와중에도 어쨌든 왕이 있으니까 그 수양대군이 살짝 이제 고개를 숙입니다. 그래서 꼬리를 좀 내리고 야 그러면 나랑 같이 반기를 들 수 있는 사람을 좀 세력을 모으자. 이제 이렇게 해가지고 이렇게 착착착 모여서 이제 한명회랑 신숙주 이제 이렇게 모여가지고 저 김종서를 어떻게 하면 우리가 내칠 수 있을까? 사실 신숙주의 합류는 좀 극적이었잖아요. 아, 그쵸. 네, 그쵸. 왜냐하면은 신숙주는 이제 그 집현전 근무 당시에도 맞죠, 혼자서 맞죠. 숙 찍을 때 세종이 자기 어, 골룡포를 맞죠. 벗겨서 덮어주고. 유명한 썰이 있죠. 네. 유명한 썰이죠. 근데 이제 세조가 어떻게든 해가지고 이제 한명이한테 야 적어 해가지고 이제 종이랑 펜을 줍니다. 여러분 이제 쓱쓱 적어 나가요. 살생부. 그게 바로 살생부죠. 네. 이제 해가지고 그 뭐 일화인데 이제 김종선의 집을 찾아간대요. 그래서 이제 그 영화 관상에도 이런 장면이 나오는데 김종선한테 이렇게 말을 한답니다. 내가 올해 꼭 이루고 싶은 꿈이 있다. 그게 뭔 줄 아냐? 씩 웃으면서. 근데 이제 김종서가 뭐냐고 물어봤는데 난 올해 꼭 왕이 될 거다. 이게 딱 이제 그게 한번 실제로 기록이 된 내용이에요? 아니에요. 실제 그러니까 이게 야사에 대해 가지고 이제 모르는데 여튼 뭐 그런 식으로 말을 했대요. 그러고 나서 이제 뒤에서 이제 철퇴로 김종서를 이제 죽이고 이제 그 측근 세력 있죠. 네. 그 왕의 측근 세력들을 다 하나하나씩 쳐내 나갑니다. 김종서, 뭐 황보잉 이런 사람. 아, 그냥 뭐 다 죽였대요. 다 착착착착 죽이고 정리를 다 한 다음에 이제 단종을 죽일 줄 알았는데 단종은 죽이지 않습니다. 왜냐면 느낀 거지. 자기의 그 민심을 느낀 거지. 아, 내가 지금 여기서 쟤를 죽이고 왕이 되면 좀 살짝 이제 민심이 좀 술렁술렁거리고 명분도 없고 네. 그러니까 야 그러면 제 단종 조금 하는 거 지켜보고 나는 저기 명나라나 가 있을게 이러고 이제 그거 명나라 사신으로 가는데 그거를 자처해서 간답니다. 그런 좀 민심 떡락에 대한 이런 것 때문에 자기가 자처를 해서 그냥 고생길을 자처해서 간다는 그거죠. 근데 고생길을 이제 자처해서 가는데 그 와중에도 이제
단종을 조금 이제 더 도와주고 싶은 사람들, 세력들이 있었는데 이제 그때 우리 유명한 사육신, 네. 사육신들이 이제 나와요. 사육신들이 나와서 우리 단종의 힘을 더 키워주자. 우리가 이제 모셔야 될 왕은 단종이지 저자가 아니다, 세조가 아니다. 그래서 이제 그 단종 복위 운동을 하는데 그게 또 걸리네 세조한테. 그래서 이제 세조가 이제 팔 용포 걷어붙이고 이제 속된 말로 너네 진짜 그냥 한번 죽어봐라. 너네 다 늦었어. 이렇게 합니다. 그래서 이제 또 사생부를 적어 나가는데 이제 그 4명의 그 신하들을 고문을 하는데 그 중에서 그 가장 유명한 고문 중에 하나가 그 사지를 찢는 거 있죠. 능지처참. 능지처참. 사지를 찢고 이제 뭐 그랬대요. 세조가 야 너가 잘못한 걸 내가 인정해주면 면해줄게. 근데 인정을 안 하면 나도 어쩔 수 없어. 너는 죽는 수밖에 없어 이랬는데 그 사육신 전부가 죽기 전까지 나으리라고 불렀대요. 세조를. 전하가 아니라 왕이 아니라 대군날이. 나으리라고 부르고 어떤 사람은 그랬대요. 당신이라고까지 불렀대. 어. 근데 그 말 들으면 솔직히 돌아 안 돌아. 그쵸, 돌죠. 나는 이미 왕이 될 상인데 돌잖아. 그래서 그거는 좀 소름이 돋네요. 그래서- 왜냐면 그거는 제가 이진기 인사팀장님한테 당신 이러는 거랑 똑같은 거 아니에요. 그렇죠. 네. 이진기 인사. 저는 그래도 꼬박꼬박 존댓말 쓰고 인사했거든요. 그렇죠. 그리고 이제 사육신에서 유명한 사람이 성상문이라는 사람이 있는데 성상문. 네. 이 사람이 원래 자결을 하려고 했대요. 아, 너무 슬프니까. 근데 이제 박팽년 씨랑 함께 해가지고 이게 만들었는데도 그게 걸려버리니까 이제 고문을 받는 와중에도 나으리 너 당신 뭐 이렇게 말을 했대. 그래서 그 말 듣고 세조가 너무 흙가닥 돌아가지고 정확하게는 누군지는 모르는데 그 쇠 꼬챙이 있죠. 네. 그걸 달군 다음에 네. 그 허벅지를 인두질한 거야? 인두질을 했는데 이걸 너무 이렇게 들어가다 보니까 이게 뚫린 거야. 관통을 했다고? 이거를? 이거 관통을 한 이야. 거야. 관통을 한 거야. 잔인하다. 난 너무 그걸 듣고 소름 돋아가지고 네. 좀 그래도 어쨌든 이제 역사 공부를 하면 세조는 솔직히 피를 본 왕이긴 하지만 뭐 경국대전이라든지 이런 걸 좀 이렇게 막 만들었잖아요. 근데 이게 너무 잔인한 거야. 심지어는 이제 그와 관련된 사람들 남자는 다 죽였대요. 70여 명을 다 죽이고 여자는 다 노비로 데려갔대요. 그 가족들은 그냥 다 죽어 나가는 거예요. 이제 그러고 나서 이제 세조가 왕이 되죠. 이제 왕이 됐는데 이제 그 세조가 귀신을 많이 봤대요. 단종의 유령이나 뭐 그런 거예요? 뭐 그런 것도 있고 어렸을 때부터 이 친구가 좀 스트레스도 많이 받았고 그랬대요. 그래서 뭐 한간에 뭐 썰에 의하면 이제 세종 아버지 세종이랑 이제 가족 회의를 하는데 모임을 하는데 어디선가 소리를 들었대. 근데 이제 그 이제 세종한테 이거 무슨 소리 안 들려요, 아빠 이랬는데 뭔 소리냐, 무슨 소리가 들리냐 하니까 이제 세조가 나 그때부터 이제 귀신을 본다 했는데 한 왕이 되고 나서 이제 한 번은 자고 있는데 단종 어머니가 나왔대 꿈에. 아니 근데 왕자니까 그나마 왕이 된 거지. 만약에 우리 같은 민간인이었으면 그냥 뭐 강남역 가다가 돌을 아십니까? 그런 데다가 막 그렇지 뭐 끌려갈 뻔했겠네요. 그치 그럴 수도 있지. 그래서 뭐 그러니까 뭐 마구니가 쓰였나 뭐 미륵으로 또 될 수도 있는 거고. 여하튼 꿈에서 단종 어머가 나와서 이제 단종 어머니가 너는 우리 아들을 죽였지. 너도 한번 뭐 벌을 받아라. 이런 식으로 하고 얼굴에 침을 뱉었대. 근데 이제 그 꿈에서 깨고 나서 세조 딱 깨자마자 비보를 들었대. 자기 첫째 아들이 죽었어. 뭐 깨고 났는데 죽은 거야. 그러고 나서 이제 뭐 자기 아내도 죽고 뭐다 죽었대. 그리고 이제 그 얼굴에 침을 맞았는데 그 침을 필두로 온몸에 피부병이 이렇게 막 다 돌았대요. 오. 그러니까 막 다 돌고 이제 기운이 허약해지고 하니까 이제 그 스님을 찾아간대요. 네. 그래서 이제 그 스님이 이거 회유를 해야 된다. 그래서 이제 그때 당시 세조가 다 노비로 보냈던 여성분들 있잖아요. 남자는 다 죽였으니까 뭐 어쩔 수 없는 거고 여성분들을 다 풀어준대요. 다 풀어주고 이제 자기는 죽는데 이제 죽기 전까지 세조가 이제 그 스트레스가 너무 심해서 눈에서 이게 이제 뭐 이것도 뭐 썰인데 네. 눈에서 피눈물을 흘렸대요. 네. 그래서 이제 하고 싶은 말은 착하게 살자. 다 인과응보로 다 돌아온다. 뭐 그런 식으로 저는 여기까지 하겠습니다. 이게 그 세조가 여러 가지 행보 때문에 사실 그 할아버지 태종하고도 맞죠. 많이 맞아, 비교가 맞아, 되는데 맞아. 근데 결정적으로 태종과 세조가 평가가 갈리는 건 사실 태종은
그렇게 무자비하게 권력을 잡았지만 자기를 도와준 사람들 다 토사구팽시키잖아요. 맞아요. 네. 아까도 뭐 이현식 씨가 얘기했지만 외척들 다 숙청하고 그런 식으로 이제 자신의 왕권을 강화했는데 네, 맞죠. 세조 같은 경우에는 정말 할아버지의 하위 호환인 게 공신들을 숙청하는 게 아니라 오히려 뭐 공신전 땅을 나눠주고 맞아요. 관직을 승용을 올려주고 하죠. 네. 이상우 씨가 몰랐는데 되게 똑똑해. 국사를 잘 아시네요. 아니, 역사 아. 쪽에 굉장히 잘 다 알고 알아. 있는 분입니다. 한국인 아닙니까? 아니 국사 1등급이요? 1급이죠. 야. 멋있다. 네. 여튼 그랬다. 합니다. 사실 저는 그 세조가 이렇게 왕에 오르는 그 과정을 저는 좀 이제 조선시대에서 좀 안타까워하는 사람 네. 중 한 명인데 네. 저는 크게 두 부분을 아쉬워하는 게 이때랑 연산군 때를 좀 크게 아쉬워하는 사람이거든요. 네. 왜냐면은 이때 이제 태종이 한번 이렇게 칼춤을 한번 쳤잖아요. 맞죠. 그렇죠. 3대 조선시대 3대 왕인. 이제 그렇게 되면서 왕권이 어마어마하게 강화가 됐고 그다음에 그 이후에 이어받은 세종 대왕이라고 불릴 정도로 네. 진짜 역대급 왕이 한 번 나왔는데 맞죠. 그렇게 되면서 왕권 강화도 확실하고 근데 그 대를 이은 왕이 역대급 레전드를 찍었다? 그렇죠. 그러면은 신하들은 아무 말도 못해요. 백성들 민심이 앞쪽으로 쏠려 있으니까. 네. 그치. 근데 그 이후에 이어받은 문종도 어떻게 보면 저평가를 받았다고 많이 보거든요. 그죠? 맞아요. 맞죠. 일찍 죽어서. 세종대왕의 그 말년 8년이 있었는데 그때 그 늙어서 이제 세종대왕은 통치를 못했대요. 네. 문병도 아. 있고 그래서 맞아, 그래서 맞아. 거의 세자한테 다 맡겼대요. 8년을. 사실상 그 세종 마지막 8년의 치세는 문종의 문종의 치세로 봐야 것이죠. 된다. 네. 맞아요. 그래서 보면은 굉장히 한 줄로 요약한 명문장이라고 생각하는 게 하나 있는데 문종이 이제 이걸 묘호라 하나요? 네. 그렇죠. 묘호죠. 그 문종이라는 이름 때문에 되게 약간 좀 문약한 왕이었다 이렇게 생각하시는 분이 많은데 사실 문종은 병약했지만 문약한 왕은 아니었다라는 평가가 대세잖아요. 엄청 똑똑했어요. 그래서 여기 북쪽에 대한 대비도 굉장히 방비를 잘했고 약간 화차도 개발했고. 맞아, 예, 맞아. 그래서 신기전. 저는 약간 이제 그 문종 그 당시 보면서 국방부가 생각이 나더라고요. 더 많은 포, 화력 더 많은 화력. 네. 그때부터 시작인 거예요. 네, 그래서 네. 그러고 이어받은 단종은 그 조선시대에서 제가 알기로 역대 왕들 중에서 유일하게 정통성이 완벽했던 왕으로 제가 알고 있거든요. 맞아요. 원손, 이제 원자, 세손, 세자 그 태클을 착실히 밟아갔어요. 예, 이게 이제 손자 때부터 그 마지의 계열에 계속 있었던 사람이고 이제 네. 할아버지도 왕, 아빠도 왕 이제 이어받았는데 이제 세조가 와서 하면서 근데 세조가 아까 말씀하신 대로 신하를 다 등용을 해버리잖아요. 네. 그래서 왕권 약화가 확실하게 돼버리고 이제부터 이제 파벌 싸움이 시작이 되잖아요. 네. 그 이후에 연산군 얘기를 했던 게 연산군이 한번 또 이제 난리가 나면서 연산군이 내려가잖아요. 네. 그렇게 되면서 그 이후에 신하들이 어떤 상황이 됐냐면 왕권이 세니까 저런 일이 벌어진 거다. 그래서 나중에 그 후임의 왕들이 조금이라도 약간 왕권 강화를 하려는 조짐이 보이면 신하들이 그 약간 그러니까 자기들은 충원이라고 하는데 왕한테 했던 얘기가 전하 그런 짓은 연산이나 하는 것입니다. 이러면서 왕권 강화를 계속해서 막아내면서 결국 그 이후엔 다들 아시다시피 그 신하들의 세력이 세지면서 파벌 싸움만 이어지다가 좀 많이 네. 힘을 소진했잖아요. 네. 그래서 저는 이제 조선시대에서 그 두 번의 장면을 굉장히 크게 아쉬워합니다. 오죽하면은 무슨 얘기가 나왔었냐면은 이제 나중에 18대 현종 가면은 그 경신 대기근이라는 우리나라의 대기근이 맞아요. 발생해서 조선에서 청나라에 이제 식량을 보내달라고 사신을 보내요. 근데 청나라 그때 황제였던 강희제가 무슨 얘기하냐면은 너네가 지금 대기근에 시달리는 이유는 왕권이 약하고 신권이 강하기 때문에 벌어진 일이다. 맞아. 그런 얘기를 할 정도로 네. 이 어떻게 보면 좀 안타깝죠. 세조도 물론 업적이 없는 임금은 아니었지만 그렇죠. 이건 좀 공신 처리 문제라든지 이런 것만 좀 확실하게 해줬다면 태종, 세종으로 시작된 그 전성기가 조금 더 오래 이어질 수도 있었는데. 그렇죠. 이 얘기가 약간 역사에서 이프 좋아하시는 분들이 많이 네. 하는 얘기죠. 네. 맞아. 그리고 제가 말씀을 안 드렸는데 네. 그 단종은 유배 보내잖아요. 네. 근데 단종 어떻게 죽었는지 아세요? 영월 가서 한 13년 있다 죽은 걸로는 알고 그 있거든요. 저는 찾아봤는데 네. 저 사약 먹고 죽은 줄 알았거든요. 네. 네, 근데 그 활 시위로 목을 졸라서 죽었죠. 아, 맞다. 맞아. 맞아. 맞습니다. 저기 근데 맞습니다. 이거 너무 또 소름 돋아가지고 좀. 근데 솔직히 왕이 되고 싶은 그런 욕망과 야망은 아는데 네. 과연 그렇게까지 해야 됐었나. 어쨌든 자기 조카 아니야. 그렇죠. 그래도 왕이 되면 좋을까요, 재욱 씨? 아니 근데 이제 그 본인도 진행자의 자리를 탐냈던 입장으로서 한번 얘기해 주세요. 맞아. 탐이 나죠. 왜냐면 태양이 두 개일 수는 없습니다. 하나는 저물어야 돼. 그러니까
내가 쟤를 죽이지 않으면 내가 죽는 거기 때문에. 근데 가족인데. 그러니까 이제 저는 세조가 마지막에 절을 많이 짓잖아요. 맞아요. 네. 맞아요. 결국에 이제 병이 돌아서. 그러니까 결국 이제 벌을 받는 거죠. 그러니까 선을 넘은 거죠. 어떻게 보면은. 그러니까 뭐 그야말로 암군이죠. 세조도. 네. 네. 당연한 인과응보의 정석이다. 이렇게 네. 생각합니다. 그래요. 오늘 좀 주춤해요? 아닙니다. 네. 피곤해 보여. 1회 때에 비하면은 조금. 네, 네. 계속 뛰어들어졌는데 계속 가만히 있으니까. 아닙니다. 네. 아닙니다. 자꾸- 너무 네. 모르는 얘기가 나와서 아, 역사를 잘 몰라요. 그래요? 네. 알겠습니다. 자꾸 제가 여기 옆에서 말하면서 봤거든요. 자꾸 네. 자기가 준비한 그 자료를 자꾸 이렇게 확대해서 보고 자꾸 보고. 이게 부담감이 소소했구나. 가중이 되니까 내가 준비한 거라도 좀 확실하게 해보자. 그 왜냐면 생각을 이제 했거든요. 이따가 얘기할 거지만 이제 곧 탈락제도도 도입이 되기 때문에 똥줄이 탈 수밖에 없죠 지금 솔직히.